안녕하세요. 하늘빛 속삭임입니다. 요즘 아침 저녁으로 쌀쌀하죠? 감기 걸리기 딱 좋은 계절입니다. 그래서 특히 목이 자주 칼칼하거나 기침이 잦은 분들, 그리고 평소 손발이 차고 면역력이 약하신 분들께 정말 좋은 천연차 한 잔을 소개합니다. 오늘은 설탕 없이 오래 보관할 수 있는 배생강차를 만들어 볼 거예요. 시중 제품보다 훨씬 진하고 자극이 덜하면서 감기 기침피로 회복에 효과적인 전통 자연 레시피입니다. 왜 하필 배와 생강일까요? 배는 폐를 촉촉하게 하고 열로 인한 기침가래를 완화하는 효능이 있습니다. 옛 문헌 동의보감에도 배는 폐를 윤택하게 하고 해열과 해독에 좋다고 기록돼 있어요. 생강은 몸을 따뜻하게 해 혈액순환을 돕고 항균 항바이러스 작용으로 면역력을 높입니다. 이 두 재료가 만나면 몸을 따뜻하게 하면서도 염증을 완화해 기침가래 피로감 개선에 탁월합니다. 게다가 설탕 대신 꿀을 넣어 보존력과 항산화 효과까지 챙기면 몸속 염증을 줄이는 천연 한방차가 완성됩니다. 먼저 생강은 미지근한 물에 30분 정도 불려주세요. 이 과정을 거치면 껍질이 훨씬 쉽게 벗겨집니다. 불린 생강을 체에 담고 손으로 바락바락 문질러가며 치대주세요. 물에 헹구면서 이 과정을 두세 번 반복하면 껍질이 대부분 벗겨지고 칼질 시간이 절반 이하로 줄어듭니다. 깨끗이 헹군 뒤 남은 껍질과 끝부분만 칼로 손질하세요. 이제 믹서에 갈기 좋은 크기로 썰어둡니다. 배는 껍질과 씨 부분을 제거하고 역시 믹서에 넣기 좋은 크기로 썰어줍니다. 중요한 포인트, 생강과 배는 손질 후 무게 기준으로 같은 양을 넣습니다. 예를 들어 손질 후 생강이 500g이면 배도 500g을 준비하시면 됩니다. 믹서에 배를 먼저 넣고 곱게 갈아주세요. 그 다음 생강을 넣어 같이 갈면 됩니다. 배를 먼저 넣는 이유는 배즙이 생강을 부드럽게 만들어 잘 갈리게 하기 때문이에요. 갈아진 재료를 냄비에 붓고 센 불로 끓입니다. 끓기 시작하면 아주 약한 불로 줄이고 가끔씩 저어가며 수분을 날려주세요. 이때 퍽퍽 튀어오를 때 한 번씩 바닥을 긁어주는 식으로 2시간 정도 천천히 졸이면 됩니다. 이 과정이 중요한 이유는 수분을 충분히 날려야 변질 없이 오래 보관할 수 있고 생강의 아린 맛도 사라져 맛이 훨씬 부드러워집니다. 다 졸인 후에는 뚜껑을 닫지 말고 완전히 식히세요. 뜨거울 때 꿀을 넣으면 꿀의 효소가 파괴되기 때문이에요. 식은 뒤 끓인 배생강의 무게를 재서 그 무게의 약 80% 정도 되는 꿀을 넣습니다. 예를 들어 1.3kg의 재료라면 꿀은 약 1리터 넣으면 됩니다. 비율 1대 0.8. 골고루 섞은 후 열탕 소독한 유리병에 담아줍니다. 이때 꿀이 윗부분을 덮도록 살짝 더 넣어 공기를 차단하면 변질을 막을 수 있습니다. 작은 병 여러 개로 나누어 담으면 열고 닫는 횟수가 줄어 저장 기간이 길어집니다. 랩을 덮고 뚜껑을 닫아 냉장 보관하세요. 최소 일주일 숙성 후 드시면 배와 생강 향이 훨씬 잘 어우러집니다. 시간이 지날수록 생강의 아린 맛이 줄고 깊은 단맛과 향이 올라옵니다. 설탕 한 스푼 넣지 않아도 꿀로 단맛과 보존력을 살린 천연 배생강차. 하루 한 잔 따뜻하게 마시면 목의 염증이 가라앉고 속이 편안해지며 기침 감기 예방에도 큰 도움이 됩니다. 이번 겨울 집에서 직접 만든 건강한 한 잔으로 몸을 따뜻하게 지켜보세요. 설탕 없이 인공 첨가물 없이 자연 그대로의 단맛으로 면역을 채우는 배생강차 한 잔 오늘부터 시작해보세요. 정보가 유익하셨다면 구독, 좋아요로 응원해주세요. 큰 힘이 됩니다. 감사합니다.